ఏసయ్యా ఏసయ్యా మొడుకో నానయ్యా ఏసయ్యో ఏసయ్యో దండాకో నీకు అందరికి ఏసు దేవుటి పెదిరితే వందనాకు నేంటే దేవుటి వాగ్దానం మోసపరతమాటి దేవుడు వెక్కిరిసు పరవో మనుషులకు బాత విత్తన విత్తితోరో ఆ పంట తినే కొయ్తితోరు. గలతీయులకు పుస్తకము 6వ అధ్యాయం 7వ వచనం. ప్రార్థన. ఏసయ్యా మీకు వందనకు తండ్రి, నీ వాగ్దాన తినిపేసి నీ మాట తినిపేసి వందనకయ్యా. అయ్యా నీ పిల్లని నీ కుటుంబకిని నిమ్మ జ్ఞాపకం తుంకును నేడు నీ పిల్ల ప్రవ్వా నాయన తండ్రి మంచి తిని భూమికి పొర విత్తడానికి సాయం తుంగ ఒక మాటని ఒక పణిగిని నేను తోపిసోరే మంచి పంట కొయ్సోరే ఒక ఆశీర్వాదకరంగా మున్నడికి దాయటానికి సాయం తుంగింజోరే. ఈ మాట అంతా ఏసై పెదిరితే తలపొరమినం తండ్రి. ఆమెన్.